องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น พร้อมกับพระธรรมและพระอริยสงฆ์เจ้าตังหลาย ครูบาอาจ๋ารย์ตังหลายสืบๆ กั๋นมา น้อมถวายครูบาอาจ๋ารย์ ด้วยก๋านสักการะ ด้วยเสียงกล่าว ขณะนี้ สาธุชนญาติโยมพุทธบริษัททุกท่าน ก็เจริญสุขสวัสดีกับทุกท่านทุกคน ท่านตังหลายก่ำลังติดต๋ามรับฟังรายก๋านใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุธ เวลา 5 นาฬิกาจ๋นเถิง 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น ดำเนินรายก๋านโดยอาตมาภาพนั้น อนาลัย อนาลโย เจ้าอาวาสวัดหนองเหงิก ตำบลแม่แลง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมสามารถติดต๋ามรับฟังรายก๋านได้ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้องขออนุโมทนาขอบคุณกับหลวงพ่อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ ตลอดจ๋นเถิงท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน อนุโมทนากับสถานีวิทยุกระจายเสียง คลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ขอบคุณกับคุณโยมรัตดา อินตงาม พร้อมคณะมา ณ โอกาสนี้ตวย และช่องทางแห่งก๋านรับฟังสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ได้ทำก๋านกระจายเสียงลิงก์ออกอากาศอยู่ ณ ขณะนี้ตวยกั๋น ก็ต้องขออนุโมทนาขอบคุณกับผู้อำนวยก๋าน เจ้าหน้าตี้ทุกๆ ท่านตี้ได้นำเอาสัญญาณเสียงเหล่านี้นั้นออกสู่โสตประสาทของศรัทธาสาธุชนตังหลาย หรือจะฟังในช่องทางของยูทูบ ไลฟ์สดของตาง 104.5 เมกะเฮิรตซ์ก็ได้ หรือฟังย้อนหลังตางยูทูบ โดยญาติโยมพิมพ์กำว่าใต้ฮ่มพระรัตนตรัยก็จะปะ และช่องทางอื่น บ่ว่าจะเป๋นเฟซบุ๊กของ 104.5 ธรรมะคลายเครียด ก็ต้องขออนุโมทนามา ณ โอกาสนี้ตวย โดยตี้สาธุชนญาติโยมทุกๆ ท่าน สามารถร่วมโทรเข้ามาในช่วงต้ายรายก๋านได้ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 มาปะกับบรรดาสาธุชนญาติโยม ในวันนี้ก็ถือว่าเป๋นแหมวันนึ่งตี้ หลังจากตี้เฮาท่านตังหลายได้เข้าพรรษากั๋นแล้วก็ออกพรรษามาเนาะ ก็มีกิจกรรม ช่วงนี้เป๋นช่วงของกฐินทาน แต่ละวัดแต่ละวาก็ได้จัดงานกฐินกั๋น ศรัทธาสาธุชนญาติโยม ก็ได้หื้อก๋านทำนุบำรุงบวรพระพุทธศาสนา เปื้อจะได้ฮักษาอนุรักษ์จรีตฮีตฮอยประเพณีเดิมอันเก่าเก่อ ตลอดจ๋นเถิงเป๋นช่องทางแห่งก๋านบำเพ็ญบุญ มีโอกาสในก๋านทำนุบำรุงบวรพระพุทธศาสนาของเฮา ช่วงนี้ถึงแม้ว่าจะเป๋นช่วงของโรคระบาดโควิด-19 ตี้ผ่านไปซาตั๋วลงปอสมควร แต่ระดับของเศรษฐกิจยังบ่ฟื้นเตื้อ แต่ว่าก้อยประคับประคองกั๋นไป ช่วงนี้แหละจะเป๋นช่วงตี้บ่งบอกเถิงก๋ำลังใจ๋นะ หรือว่าบารมี ปารมีนะ แปลว่าก๋ำลังใจ๋ ตี้เฮาจะต้องทำหื้อมันเต็มนะ เยียะหื้อมันเต็ม คือวัดก๋ำลังใจ๋ของเฮานั่นละ ว่าจิตใจ๋ของเฮาพร้อมตี้จะหื้อตาน ฮักษาศีลและภาวนามอกใด ฉะนั้นก็ถือว่าในช่วงออกพรรษาลาพระเจ้า ก็เป๋นช่วงตี้ใก้เข้าสู่เดือนยี่เป็ง ต้องขออภัยตวยเนาะ ช่วงนี้เป๋นช่วงตี้ใก้เดือนยี่เป็งเข้าไปนะ ก็จะมีช่วงเวลาออกพรรษา แล้วก็ไปสู่เดือนยี่เป็งนะ เป๋นระยะเวลาอยู่ประมาณได้ 1 เดือนตวยกั๋นนะ ศรัทธาญาติโยมตังหลายก็มีโอกาสในก๋านทำบุญ แต่ว่าพอเถิงเดือนยี่เป็งแล้วเนี่ย เฮาก็จะมีประเพณีของก๋านทำบุญว่าธรรมหรือเตสน์ธรรมมหาจาติ ซึ่งอาตมาก็พิจารณาหันว่า วันนี้จะได้หยิบยกเอาธรรมเมืองมาเตสน์หื้อกับศรัทธาญาติโยมได้สดับฮับฟังธรรมกั๋น วันนี้ก็จะได้นำเอาธรรมเรื่องว่าอานิสงส์ยี่เป็ง ลอยพระตีศโกมไฟ เพราะว่าหื้อสอดคล้องกับโอกาสก๋านเป๋นไปปายหน้าใก้ๆ แล้ว แหมประก๋านนึ่งก็ ถ้าศรัทธาญาติโยมมาเยี่ยมมาใจ้ในจังหวัดละปูน มาแอ่ว มาแหวง มาเซาะทำบุญสร้างกุศลกั๋น ก็จะหันว่าวัดแต่ละวัด โดยเฉพาะวัดพระธาตุเจ้าหริภุญชัย ถือว่าเป๋นวัดหลวงละปูน ตลอดจ๋นเถิงลานเจ้าแม่จามเตวี ก็จะมีก๋านประดับประดาโกมไฟต่างๆ นั้น เปื้อตี้จะเปิดโอกาสหื้อศรัทธาญาติโยม ได้ร่วมกั๋นปู๋จาโกมไฟ แล้วก็ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จาดังนี้ ก็ถือว่าเป๋นอานิสงส์แห่งก๋านตานพระตีศโกมไฟ ว่าจะมีอานิสงส์อย่างใดพ่องเนาะ วันนี้ก็จะได้เตสน์หื้อกับศรัทธาญาติโยมได้ฟัง ถ้าหากว่าผิดพลาดสันใดก็ขอสมาอภัยครูบาอาจ๋ารย์ ป้อน้อยป้อหนาน ผู้ฮู้ตังหลายตวยนะ มา ณ โอกาสนี้ อาตมาก็จะได้เตสน์ธรรมปื้นเมือง จื้อว่าอานิสงส์ยี่เป็งลอยพระตีศโกมไฟ เปิ้นว่าพิมพ์ต๋ามต้นฉบับเดิมนี่เนาะ อันนั้นเป๋นต้นฉบับเดิม โดยเรียบเรียงมาโดยร้านพิญโญ ตลาดหนองดอก อำเภอเมือง จังหวัดละปูนเน่อ ฉบับนี้นะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาปางเมื่อยังไปเข้าสู่นิพพานเตื้อนั้น ก็สำราญอยู่ในป่าเจตวัน พระก็สั่งสอนยังปณะสัตว์สี่หมู่หื้อได้เข้าสู่นิรปาน พระก็ปรารภยังอานิสงส์แห่งก๋านตานหื้อเป๋นเหตุ พระจึงเตสน์เตสนายังจาตกะดังนี้ว่า อิตัมปิ ภันเต เก กัปเป โกนาคามะโน สัมพุทโธ อุเตตาตะ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย แต่มึนมาแล้วเสี้ยงจิรัฐิกาลนานนักหลายกัปโกฏิวัสสา ยังมีพระพุทธเจ้าต๋นนึ่งปรากฏจื้อว่าโกนาคมนะ ได้ตรัสพญา เป๋นพระสัพพัญญูพระพุทธเจ้าในภัททกัปนึ่ง ในเมืองสาตะสาภวัตตินคร แ แห่งพญาต๋นนึ่งอันเสวยเมืองตี้นั้น จื้อว่าโสกราจาก็มีแล อันว่าป้อพระพุทธเจ้าต๋นนั้นจื้อว่าสักกะพราหมณ์ ส่วนว่าต๋นแม่นั้นจื้อว่าอุทธัตถา มีอัคคสาวกะต๋นนึ่งจื้อว่าอุตตโรก็มีแล อันว่าพระพุทธเจ้าปางนั้นได้ทรัสพญาตี้ปื้นเก๊าไม้เดิ่ม มีรัศมี 6,000 ประก๋าน รุ่งเรืองมากนัก มีต๋นโตสูงได้ 16 ศอก มีอายุยืนได้ 10,000 ปี๋ก็มีแล อะถะ เอกะ ทิวะสัง ยังมีในวันนึ่ง มหาเถรเจ้าต๋นมีจื้อว่าอุตตระ อันเป๋นสาวกะแห่งพระพุทธเจ้าต๋นนั้น ก็ได้เข้านิโรธสมาบัติตี้ในถ้ำสุตตะคูหาคำ อันมีตี้ในดอยสิริทัตถะหั้นแล แล้วในวันทิฏฐิตี้มหาเถรเจ้าออกจากนิโรธสมาบัตินั้น เจ้าก็มาร่ำปึงในใจ๋ว่าดังนี้ มะยัง ในเมื่อกูแลได้ออกจากนิโรธสมาบัติมานี้ หากว่ามีปุคคละผู้ใดผู้นึ่งได้มาหื้อตานแก่ต๋นก็ดีดังอั้น อันว่าอานิสงส์และผละก๋านตานนั้นก็จักมีมากนัก อันจักบ่มีอันใดมาเปรียบเต็มได้แล มหาเถรเจ้ารำปึงในใจ๋สันนั้นแล้ว ก็แผ่มัคคายานไปไขว่ ก็หันยังจายผู้นึ่งตุ๊กข์ไร้เข็ญใจ๋ โดยอันหาไม้และโหลมาขายเลี้ยงจีวิต ก็หากมาปรากฏเกิดในญาณแห่งต๋น โดยเหตุว่าจายตุ๊กตะผู้นี้ เมื่อปางหลังมาจาติก่อนบ่ได้ละหย่อนตางบุญ ได้หื้อตานฮักษาศีลภาวนาบ่แลขาด เหตุนั้นเฮาควรไปสังคหะ ปึงมีจะแล ปุณณะทิวะเส กันฮอดวันลูนลุงเจ๊า มหาเถรเจ้าก็จำละเนื้อโตแล้ว ก็มานุ่งผ้าอันย่อมฝาด มือถือเอาบาตรแล้ว ก็ออกจากคูหาถ้ำคำ ก็สยองไปโดยโลงอากาศ ไปสู่ยังเฮือนแห่งจายตุ๊กตะผู้นั้นแล้ว ก็ยืนอยู่ตี้จิ่มไก่ประตู๋เฮือนตี้นั้นก็มีแล โส ส่วนอันว่าจายตุ๊กตะเข็ญใจ๋ผู้นั้น กันว่ามันหันมหาเถรเจ้ามือถือบาตรไว้ดังอั้น มันก็มีใจ๋เลื่อมใสศรัทธาจุ่มจื้น ก็นำเอาข้าวและแคบหมูมายื่นยอตานแล้ว ก็กล่าวกำอธิษฐานแห่งต๋นว่า ภันเต ข้าแด่เจ้ากูพระเลนะ โดยผละอานิสงส์แห่งข้าอันได้หื้อตานเยื่องนี้ ขอจุ่งเป๋นพลวปัจจัย ก้ำจูหื้อโตแห่งข้าหื้อได้เถิงยังทักขิณสาวกะแห่งพระพุทธเจ้าต๋นอันจักมาบังเกิดปายหน้า อันมีจื้อว่าพระอริยเมตไตรย ตราบใดโตแห่งข้ายังไปได้เถิงยังมัคคะสาธรรมะเตอดังอั้น แม่นว่าได้ต๋นเตียวไปมา ในวัฏสงสารมีประมาณว่าได้แสนโกฏิก็ดีดังอั้น ก็ขอหื้อโตแห่งข้านี้นั้นอย่าได้เกิดมาเป๋นคนตุ๊กข์ไร้ขินใจ๋ แม่นว่าต๋นโตแห่งข้าได้มรณาคาพราก ได้ต๋ายเหจากเมืองคน ก็ขอหื้อบุญกุศลได้ส่งยู้หื้อโตแห่งข้าได้เมื่อเกิดอยู่เมืองสวรรค์ และหื้อได้เถิงยังทักขิณสาวกะแห่งพระอริยเมตไตรยแด่เต๊อะ เถโร อันว่ามหาเถรเจ้ากั๋นว่าฮับเอาข้าวแห่งจายตุคตะผู้นั้นแล้ว ก็จักกระตำปัตตาอนุโมทนาหื้อแก่จายผู้นั้น ก็โอกาสเป๋นคาถาว่า อิจฉิตัง ปัตถิตัง ตุมหัง ดังนี้เป๋นเก๊าว่า ดูราอุปาสกะเจ้าเหย ต้านได้หื้อตานแล้ว ได้ตั้งกำปรารถนาว่าโดยประก๋านสันนี้ก็ดีดังอั้น อันว่ากำปรารถนาตังมวลฝูงนั้น จุ่งอุดมสมฤทธี จุ่งจักมีแก่อุปาสกะจุเยิงจุประก๋าน เป๋นดั่งพระจันทร์วันปิงขึ้น 15 ค่ำนั้นเต๊อะ กั๋นว่ามหาเถรเจ้าได้กล่าวกำปัตตาอนุโมทนาแล้ว ก็เสด็จคืนเมือสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแล กั๋นว่ามหาเถรเจ้าเสด็จมาฮอดในตี้อยู่แห่งต๋นแล้ว ก็เอาแคบหมูนั้นมาบีบมาฟั่นเอาน้ำมันแล้ว ก็เอามาใส่ในผางผะตีด ก็จักว่าเอาต๋ามปู๋จาพระพุทธเจ้าเปื้อสังคหะหื้อแก่จายตุคตะผู้นั้นก็มีแล ตะตา ในกาละวันนั้น ก็หากเป๋นวันเดือนยี่ปิงขึ้น 15 ค่ำ ก็พร่ำว่าแจ้งหมดใสมากนัก ตี้นั้นคนตังหลายหนุ่มเฒ่ามีพระยาเจ้าเป๋นประธาน ก็หื้อมหาตานมากนัก มีตุนว่าใส่ข้าวปิณฑบาตแก่ภิกขุตังหลาย อันมีพระพุทธเจ้าเป๋นประธานก็มีแล พอเถิงฮอดยามค่ำแล้ว คนตังหลายพร้อมโดยเสนาและอามาตย์และต้าวพญา ก็ปากั๋นมาจุมนุมกั๋นเปื้อปู๋จาพระพุทธเจ้าก็มีแล เถโร อันว่ามหาเถรเจ้าตุนนั้น ก็เอาผางผะตีดอันได้น้ำมันจากจายตุคตะผู้นั้น มากระตำก๋านสักการะปู๋จายังพระพุทธเจ้าตุนอันมี จื้อว่าโกณากมนะ ก็เปื้อสังคหะหื้อแก่จายเข็ญใจ๋ผู้นั้นก็มีแล ตัสมิง ขะเน ในขณะเมื่อยามมหาเถรเจ้าพงจักต๋ามผติดอยู่นั้น ดังอั้นปฐวีกัปปิ อันว่าแผ่นดินอันหนาได้ 240,000 โยจนะ ก็ไหวหวั่นไปมา ดอยโลงปอแส่นมหาสมุทร ก็โน้มเนิกตี้ฟองปูนดีอัศจรรย์มากนักก็มีแล โสราจา อันว่าพญาโสกราชาต๋นนั้น กันฮู้ว่าแผ่นดินไหวดอยค้างดังอั้น ก็มาอัศจรรย์ใจ๋มากนัก ก็ไปน้อมไหว้ถามพระพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า ในกาละยามเมื่อหัวค่ำนั้น ผู้ข้าตังหลายได้มาผสุมจุมนุมกั๋นอยู่ปฐวี อันว่าแผ่นดินอันกว้างใหญ่มากนักสันนั้น สังป้อยว่าหวั่นไหวไปมา จักปิ๋นด้วยเหตุเยิงใด อันจาตี้นั้น พระพุทธเจ้าก็กล่าวว่า มหาราชะ ดูกรา มหาราชเจ้า อันว่าแผ่นดินไหวนั้นยังมีจาย ตุคคตะเข็ญใจ๋ผู้นึ่งอยู่ในเมืองตี้นี้ เต้าว่ามันมีใจ๋ใสเลื่อมใสศรัทธามากนัก มันได้หื้อข้าวก้อนและแคบหมู ใส่บาตรปิ๋นตานหื้อแก่มหาเถรเจ้าต๋นอันปิ๋นวงศาแห่งเฮาพระตถาคตะในวันนี้แล อันว่าอุตรเถรเจ้าต๋นนั้นก็เอาแคบหมูมาบีบฟั้น เอาน้ำมันใส่ในผางผติด แล้วก็เอามาต๋ามสักการะปู๋จาพระตถาคตะนั้นแล โดยเตจะพละอานิสงส์มีมากนัก อันได้ต๋ามปู๋จาผติดสีสายปิ๋นตานหื้อแก่จายตุคคตะผู้นั้น แผ่นดินโลงจึงไหวไปมาก็มีเปื้ออั้นแล ตังสุตวา อันว่าพญาโสกราชาได้ยินกำพระพุทธเจ้าบอกกล่าวสันนั้น ก็ย่อมือไหว้จาถามพระพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าได้ต๋ามผติดปู๋จาปิ๋นตานนี้ ป้อยว่ามีพละอานิสงส์มากนักอั้นจะหรือ ตี้นั้นพระพุทธเจ้าก็กล่าวว่า อามะ เออ ติปะตานัง อันว่าปุคคละญิงจายฝูงใดได้ต๋ามผติดก็ดี ได้ฟั้นสีสาย และได้ต๋ามโกมไฟปู๋จาปิ๋นตานในวันเดินยี่ปิงก็ดี ดังอั้นก็จักมีอานิสงส์มากนักบ่อย่าจะแล ตี้นั้นพญาได้ยินกำพระพุทธเจ้ากล่าวสันนั้น ก็มีใจ๋จุ่มจื้นยินดี ก็อัญจุลีขาบไหว้แล้วจากำอำลา คืนสู่ในตี้แห่งต๋นแล้ว ก็หื้อเสนาอามาตย์ป่าวหื้อคนตังหลายได้ฮู้ว่า ในคืนนี้พญาเจ้าแห่งเฮา จักไปต๋ามผะตีปและสีสายโกมไฟเปื้อปู๋จาพระพุทธเจ้าแลนา ปุคคละผู้ใดอย่าได้ต๋ามผะตีปสีสายและโกมไฟ ก่อนพญาสักคนเต๊อะ ว่าสันนั้นแล้ว พญาก็หื้อเสนาและอามาตย์ขุดขุมอันนึ่งกว้างวาเลิก 8 วา ตี้ในขุมน้อยแห่งต๋นแล้ว ก็หื้อฟันสีสายอันนึ่งใหญ่เต้าลำต๋าลใส่ลงในขุมตี้นั้นแล้ว ก็หื้อเอาน้ำมันในหลิ่มในสางแห่งต๋นออกมาใส่หื้อเต็มขุมนั้น กันว่าบริบูรณ์แล้วดังอั้น พญาก็กระตำก๋านต๋ามผะตีปสีสายและโกมไฟดังนั้น เปื้อปู๋จาพระพุทธเจ้าก็มีแล อันว่าพญาเจ้าต๋ามผะตีปสีสายและโกมไฟนั้นนาน ถลับว่าจุนรุ่งแจ้งแผ่นดินก็บ่ไหวสักเตื้อแล ตี้นั้นพญาโศกราชาต๋นนั้นก็มาสังกาใจ๋มากนัก จึงเข้าไปไหว้พระพุทธเจ้าแล้วถามว่า ภันเต ข้าแด่พระพุทธเจ้า ผู้ข้าได้ต๋ามผะตีปสีสายและโกมไฟปู๋จาพระพุทธเจ้าเสี้ยงคืนนึ่ง ถลับต่อเต้ารุ่งแจ้งแผ่นดินก็บ่ไหว จักเป๋นด้วยเหตุสันใด อัญจา สัตถา อันว่าพระพุทธเจ้าก็กล่าวว่า ดูกรามหาราชะเจ้า อันว่าน้ำมันตี้มหาราชเอามาต๋ามนั้นได้แต่ตี้ใดมา อัญจา พญาก็กล่าวว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าน้ำมันอันนำมาใส่ในผางผะตีปและสีสายโกมไฟ ก็ได้มาแต่ในหลิ่มในสาง บ่อย่าจะแล ภะคะวา อันว่าพระพุทธเจ้าก็กล่าวว่า ดูกรามหาราช ตานัง อันจื้อว่าหื้อตานนี้มีอยู่หลายจ๋ำปวก คือหื้อตานมัชฌิมยาม คือลางคนนั้นได้วัตถุเข้าของ อันใดอันนึ่งมาโดยบ่จอบกองศีลกองธรรม โดยฮู้นึ่งบ่ฮู้นึ่งแล้วนำมาตาน ธรรมประก๋านนึ่ง ตานเปื้อหวังโดยกองอันก๊าขาย ลางพ่องก็หวังเปื้อโดยก๋านตอบแตนอันใดอย่างนึ่ง ลางพ่องหันปืนตานก็นับได้นับตานตวยอัน อันบ่ฮู้ผิดฮู้ถูกกองศีลกองธรรม ลางพ่องก็โลภอำเอาของตานมาตาน ลางพ่องก็ได้เข้าของมาโดยอันต๋นหากฮู้ว่าผิดกองธรรม ก็ยังป้อยว่านำมาตาน อันนี้ฮ้องว่าตานมัชฌิมยาม คือมืดมัวบ่แจ้งใสนั้นแล ตานธรรมประก๋านนึ่ง วัตถุเข้าของอันใดก็ดี อันตุนหากได้มาโดยก๋ำลังแห่งตุน ได้มาโดยอันตุนหากฮู้ว่าจอบโดยกองศีลกองธรรมแต๊ ตุนมีใจ๋อันใสศรัทธาแล้วนำมาหื้อตานดังอั้น อันนี้ได้จื้อว่าอุตตมะตานก็มีหั้นแล ปันดังน้ำมันมหาราชเอามาต๋ามปู๋จาพระตถาคตะดังอั้น เตนจักได้มาบ่จอบโดยกองศีลกองธรรม เหตุดังอั้นแผ่นดินก็บ่ไหวอั้นแล ตังสุตวาราชาเตนัน อภยาโสกะราชา กันได้ฟังกำของพระตถาคตะแล้วดังอั้น ก็หื้อใจ๊หื้อเสนาไปบอกหื้อจาตุกตะมาหั้นแล กันว่าจาตุกตะมาฮอดแล้วอั้น พญาก็ถามซื่อเอาอานิสงส์แห่งก๋านตานผะตีดและสีสายโกมไฟจากจาตุกตะนั้นก็มีแล ส่วนอันว่าจาตุกตะผู้นั้นก็กล่าวว่า ข้าแด่มหาราชเจ้า ต้านจักมาขอซื้อเอาส่วนบุญกุศลกับผู้ข้าดังอั้น ข้าจักขอไปถามพระพุทธเจ้าก่อนแล ว่าอั้นแล้วมันก็เข้าไปไหว้พระพุทธเจ้าแล้วถามว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าอานิสงส์ส่วนบุญแห่งข้าอันได้หื้อผะตีดสีสายและโกมไฟปิณฑาตนั้น พญาเจ้ามักมาขอ เปื้อจักซื้อส่วนบุญอันนั้นกับโดยผู้ข้า ควรจักเยียะสันใดดังลืออันจา ตี้นั้นพระพุทธเจ้าก็กล่าวว่า ดูราจาตุกตะ อันว่าผละแห่งก๋านได้หื้อตานอันใด หากว่าจอบโดยกองธรรมะนั้น หากมีอานิสงส์กว้างขวางมากนักแล แม้นว่ามีผู้ใดมาขอซื้อ ตานจุ่งหื้อเขาไปเต๊อะเน่อ ว่าอั้น ตี้นั้นจาตุกตะได้ยินพระพุทธเจ้ากล่าวสันนั้น มันก็แบ่งปันส่วนบุญแห่งตนหื้อแก่พญาไปก็มีนั้นแล ตี้นั้นนะพญาโสกราชาก็มีใจ๋จุ่มจื้นยินดีมากนัก ก็เอาคำหยิบหมื่นปันหื้อแก่จาตุกตะผู้นั้น แล้วก็ตั้งไว้หื้อเป๋นเสนาบดี หื้อยังเศวตฉัตรและยศปริวารมากนักก็มีแล ส่วนว่าจาตุกตะผู้นั้น กันว่ามันได้เป๋นเสนาบดี มีสัมปัตติเข้าของเงินคำมากนัก มันก็ได้ป๊นจากตุ๊กข์ในโลกสงสาร ได้สุขเจยบานค่ำเจ๊า เจ้าก็บ่ประมาทลาสา ได้หื้อตานฮักษาศีลภาวนาไปใจ๋ใจ๋ ถลาบต่อเต้าเล้งจีวิตแห่งต๋น กั๋นต๋ายก็ได้เมื่อเกิดตี้ในจั๊นฟ้าเลิศเสวย ยังสัมปัตติทิพย์ในวิมานคำอันสูงได้ 400 โยจนะ หากปรากฏจื้อว่าโจติกะเตวบุตร มีนางฟ้าได้ 74,000 นาง เป๋นปริวารได้สุขสำราญ ยังค่ำเจ๊าถลาบเส้งหว่างพระพุทธเจ้าสองต๋น คือพระโกณกามนะและพระกัสสปะก็มีแล ในเมื่อพระพุทธเจ้าโคตมะแห่งเฮามาเกิดในโลกนี้ โจติกะเตวบุตรต๋นนั้นก็ได้ลุงมาเกิดในขกูลของพญากากะวรรณาติสสะ อันมีในเมืองลังกาตวีป หากปรากฏจื้อว่าตุทกามณี แล้วยังได้สร้างรัตนเจติยะในลังกาตวีป ได้ฮักษาศีล บ่ได้ขาดกั๋นกากาศ จุติต๋ายก็ได้เมื่อเกิดอยู่จั๊นฟ้าเลิศตุสิตา เส้งจิรัฐิกาลนานนักหลักแล้ว เมื่อปายลูน ก็ได้ลุงมาเกิดเมืองคน ได้ออกบวชโลด ได้เป๋นทักขิณสาวกะแห่งพระพุทธเจ้าต๋น จื้อว่าอริยเมตไตร ในอนาคตะปายหน้า ว่าดังนั้นแล ตังสุตวา ในกาละนั้นเล่า ส่วนว่าภิกขุเจ้าตังหลาย กันว่าได้ยินพระพุทธเจ้าเตสนาธรรมอันนี้แล้ว ก็มีใจ๋จุ่มจื้นยินดีมากนัก ก็ปากั๋นอัญจุลีขาบไหว้พระพุทธเจ้าแล้วถามว่า ภันเต ข้าแด่พระพุทธเจ้า ติปะตานัง อันจื้อว่าได้หื้อผ้าติดสี่สาย และโกมไฟเป๋นตานต๋ามปู๋จาพระพุทธเจ้าในวันขึ้น 15 ค่ำ พร่ำว่าเป๋นวันเดือนยี่เป็ง ก็จักมี ผละอานิสงส์มากนัก ดังอั้นจะลือ อะถะโข ภะคะวา ตี้นั้นพระพุทธเจ้าก็จักเตสนาธรรมอานิสงส์เดือนยี่เป็งหื้อภิกขุตังหลาย ได้ฟังดังอั้นว่า นะโน เป๋นต้นว่า ภิกขะเว ดูราภิกขุตังหลาย โย ปุคคโล อันว่าปุคคละหญิงจายฝูงใด ได้ต๋ามผ้าติดสี่สาย และโกมไฟเป๋นตาน ได้จิบอกไฟดอกบอกไฟเตนเป๋นตาน ได้ต๋ามเตนหลิ่มน้อยหลิ่มใหญ่เป๋นตาน เปื้อปู๋จาพระพุทธเจ้าในวันเดือนยี่เป็งก็ดีดังอั้น โส ปุคคโล อันว่าปุคคละหญิงจายฝูงนั้นแม่นได้เกิดมาในสภาวะจาติใดก็ดี เตนย่อมมีรูปพรรณสัณฐานอันงามเป๋นตี้หุมฮักแก่คนและเตวบุตรเตวดาตังหลายตุ๊กเมื่อแล จักบ่มีโรคาพยาธิมาบีบเบียนเต้น ย่อมมีอายุหมั้นยืนยาวนั้นแล บ่เต้าแต่นั้น กันว่าเสี้ยงฟังอายุแห่งต๋น กันได้จุติต๋ายจากเมืองคน ก็จักได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา ภิกขเว ดูราภิกขุตังหลาย โย ปุคคโล อันว่าปุคคละญิงจายฝูงใด มีใจ๋ใสศรัทธาเถิงกาละเวลา เดินยี่ปิงมาฮอด ได้แป๋งผะตีดก็ดี ได้ต๋ามโกมไฟก็ดี แล้วนำไปลอยไหลตี้แม่น้ำน้อยใหญ่ โบกหนอง คลองบึงและโบกธรณี เปื้อปู๋จาฮอยตี๋นพระพุทธเจ้า อันอยู่ตี้แตบฮิมฝั่งน้ำ นัมมะตานาตี อันมีตี้เมืองนาคราชบาดาลก็ดี ดังอั้น โส ปุคคโล อันว่าปุคคละผู้นั้น กันได้เกิดมาในจาติใดก็ดี เตนย่อมจักได้มาเกิดเป๋นต๊าวพญาเป๋นใหญ่ในเหนือหน้าแผ่นดิน จักมีองค์กะเนื้อโตผิวพรรณวรรณะอันงาม เสมอดั่งพระจันทร์วันเดินปิงนั้นแล จักมีอานุภาพเตจะฤทธีมากนัก จักเสมอดั่งพระเจ้าพญาจักรวรรดิต๋นอันผาบแป๊ทวีปตังสี่แล และจักเป๋นตี้เข่งขามแก่คนตังหลาย และจักเป๋นผู้มีผญาปัญญาอันหลักแหลมมากนัก เนืองนองไปด้วยเข้าของสัมปติ จ๊างม้างัวควาย และข้าใจ๊ตังหลาย บ่เต้าแต่นั้น กันว่าได้จุติต๋ายจากเมืองคนแล้ว ก็จักได้เอาต๋นไปเกิดตี้ผาเสริฐเมืองสวรรค์จั๊นฟ้า เสวยสัมปติทิพย์ก็มีแล อันนี้ด้วยผละอานิสงส์อันได้แป๋งผะตีดและโกมไฟ และนำไปลอยไหลแม่น้ำ เปื้อปู๋จาฮอยพระพุทธบาทในวันขึ้น 15 ค่ำ พำว่าเป๋นวันเดินยี่ปิงอันสืบกั๋นมาในกาละเมื่อก่อนก็มีแล เตสนาปริโยสาเน โสตาปัตติผลา ปาปุณิงสุปาหุโสตา ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้า ดงผาเสริฐนี้ อันส่วนว่าปณสัตว์ตังหลายมวลมากลางพ่องได้เถิงธรรมวิเศษ มีพระเปตว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสุมปานแห่งต๋นอันได้กตาธิการมาแต่ก่อนก็มีหั้นแลนา นิทธิตัง กิริยาอันกล่าวแก้ไขยังโจติกะเตวบุตร อานิสงส์แห่งก๋านตานยี่ปิงก็บังคมสมเร็จสละเด็จแล้วเต้านี้ก่อนแล เจริญปอนสาธุชนญาติโยมตังหลาย ใจ๊เวลาอยู่ประมาณจัดมึนเหมือนกั๋นนะ เตสน์ธรรมผูกนี้ได้จบลงไป อานิสงส์ยี่ปิงลอยผะตีดกุมไฟ ใผก็ต๋ามตี้ ได้ถวายตานนี่ย่อมมีสติผญาปัญญาอันมากปวงหลวงหลายข้ามภพข้ามจาติเนาะ บางเตื้อเฮาก็ได้ปากั๋นได้เอา ในธรรมว่าเอาแคบหมูเนี่ยมาซูซีเนาะ มาบด แล้วก็เอาไปแป๋งนะ ไปทำเป๋นน้ำมันนะ สมัยเดี๋ยวนี้เปิ้นก็ซื้อเอาเป๋นน้ำมันพืชพ่องสังพ่องเนาะ เอามาใส่กั๋น ทำเป๋นผะตี๋ดตี๋นกานะ มาจิมาปู๋จามาต๋ามก็ได้อานิสงส์ มีสติผญาปัญญามากนัก ผิวพรรณวรรณะผ่องใสเนาะ กู้ภพกู้จาตินะ เป๋นคนเฉลียวฉลาด แล้วก็เป๋นคนตี้องอาจแกล้วกล้า อยู่แต่สวรรค์จั๊นฟ้าปายบุญนะ เอาละ เหลือเวลาแหมหน่อยเนาะ 15 นาที ศรัทธาญาติโยม วันนี้ธรรมค่อนข้างจะยาวปอสมควร ใผฟังตังใดนะ จ้วยโทรเข้ามากำเน่อ ปี้น้องศรัทธาเฮาเจ้าข้าตังหลาย ปี้น้องคนยอง ปี้น้องจากเจียงใหม่ ลำปาง เจียงฮายนะ ปี้น้องอยู่ตังใดกั๋นเนาะ ขอโทรเข้ามาเน่อ เจริญปอนเจ้าข้าตังหลาย 064 092 0919 ใผจะโทรมาก่อนจ้า ปี้น้องศรัทธาเฮาเจ้าข้าตังหลาย รายงานโต๋ ฟังอยู่เน่อ หลับไปเหีย โทรเข้ามาแล้ว 7631 ขออนุญาตฮับสายเน่อ คอย เจริญปอน หลวงฟังอยู่เน่อ โอ้ หลวงโทรมาคนแรกเลย แล้วหลวงบ่ตันสักกำ หลวงบอกว่าจะออกวันพูก แต่วันนี้ เออ หลวงได้ฟังละโมเหนอ เน่อ หลวง เออ ละโมเหนอหลวง เจ้า ขอบคุณเจ้า โจคดี โจคดี อนุโมทนาเน่อ สาธุ สาธุ หลวงฟังจะเมื่อใด เมื่อวันเนี่ย มายัง 3 โมง 4 โมงบ่หลับ ดีละ ดีละ ได้ฟังธรรมก็ดีอะเนาะ เจ้า เจ้า สาธุ เจ้า สาธุเน่อ เจ้า หนาวก่อ หนาว เออ ก็มาหน่อยๆ นะ หนาวสดร้อน หนาวสดร้อนหน่อยเนาะ เจ้า เออ แม่หลวงก็ เจ้า ฮักษาสุขภาพเน่อ ดูแลตั๋วเก่าตวย เจ้า เจ้า เออ เจ้า บุญก้ำบุญจู สาธุ สาธุ ขอบคุณหลายๆ เน่อ สาธุ 1062 เจริญปอน นมัสการครับ ท่านพระครู เจริญปอน โทรมาจากตังใดจ๊ะ มาจากบ้านสารภีชัยฮ่องจ้างนี่นะครับ โอ้ สารภีชัยฮ่องจ้าง ติดต๋ามฮับฟังโมเหนอ ครับ โมนคือว่าอันเดทำนองคองตังเหนือเฮานี่ มันหาฟังยากเนาะพระครูเนาะ แม่น แม่น เอาฟังแล้วก็ปีติยินดีใจ๋ ครับ เนาะ แล้วก็อันเนื้อหาสาระในเรื่องธรรมก็เข้าใจ๋ดี ฟังแล้วเข้าใจ๋ก็ ครับ เพราะว่าอันเฮาก็เป๋นคนยองเนาะ แม่น แม่น ในเนื้อทำนองยองนี่เฮาเข้าใจ๋ชัดเจนดี ใจ้ เอาฟังแล้วมันปลื้มปีติใจ๋เนาะ ได้บุญได้กุศลกั๋น ครับ ก็ขออนุโมทนา ครับ ขอ ส่วนบุญส่วนตานอันใดตี้ออกในเนื้อธรรมน่ะ มันก็คือเป๋นเนื้อหาสาระในต้นฉบับของพระพุทธเจ้าตึงหมดน่ะท่านพระครู เนาะ แต่ก็อนุโมทนาแต๊ๆ เลย ครับ โจคดีอยู่ดีมีสุข จะใดก็ติดต๋ามฮับฟังเน่อ โยมเน่อ ครับ สาธุ ครับ สาธุ ครับ ขอบพระเดชพระคุณท่านพระครูครับ 3215 เจริญปอน กราบไหว้สาเจ้าท่านอาจ๋ารย์ โอ้ เสียงดังฟังชัดเลยวันนี้ เจ๋ง เจ้า ได้ พุธตี้แล้วท่านอาจ๋ารย์บ่ได้มาเนาะ พุธตี้แล้วนี่พอดีว่าตางรายก๋าน หลวงพ่อท่านพระครูสมุห์วิศวัตรบอกว่าเปิ้นทำ จัดรายก๋านสดนะ เกี่ยวกับกิจกรรมเนาะ ไลฟ์สดกั๋น เจ้า นี่ก็เปิ้นก็เลยงดไป ก็นั่นกะเลยเซาะหาบ่ปะ บ่เป๋นหยังเนาะ วันพุธนี่มาละ แล้วฟังในวันนี้ก็หลับไปเหียก่อนก้า เออ บ่ได้หลับเจ้า อ๋อ ก็นึกว่าหลับไปเหียก่อนนี่ บ่หลับเจ้า ฟังจ๋นจบเจ้า ก็ดีใจ๋อะ ภาษายองเจ้า ภาษายองเนี่ยถือใค่โห เจ้า เนี่ย ฟังได้อยู่เจ้า ม่วนเหมือนกั๋นเหรอ ฟังได้อยู่ ก็ฟังไปฟังมาเนี่ย ใค่หลับเหียก้า ยองนี่มันสิเจ็บ มันจะไหม้เนาะ ฟังจ๋นจบเลยเจ้า ท่าน เจ้า ดีละ ดีละ ขออนุโมทนาเน่อ สัพพะก๋านเนาะ เจ้า ก๋ำลังใจ๋ตวยเน่อ เหมือนกั๋นเน่อ อยู่ดีมีสุข บุญก้ำบุญจูเน่อ เจ้า ไหว้สาเจ้า เจริญปอนเนาะ โอ้ โทรมากั๋นหลาย บ่ได้ฮับสาย ได้สุมาอภัย 6338 เจริญปอน เจ้า นมัสการเจ้า ท่านพระครูเจ้า โอ้ อยู่ดีมีสุข คุณโยมพิสมัย ขออนุโมทนาตี้ได้แชร์ต่อไปเนาะ ธรรมะคลายเครียด 104.50 เนาะ เจ้า ขอจ้วยกั๋นแชร์ออกไปเน่อ อนุรักษ์ฮักษาวัฒนธรรมประเพณี พระราชาจะมาซื้ออันบุญของตุ๊กตา แม่น ตุ๊กตาก็ยอม คือแบ่งบุญหื้อว่าอย่างอั้นเนาะ เจ้า เพราะว่าบุญเนี่ยเปิ้นว่าบ่ดีค้างกั๋นว่า บางคนเนี่ย เออ มึงถ้าไปทำบุญกับกู มึงมีเงินเต้าใดเนาะ อันนี้เป๋นภาษากำบ่าเก่าอาตมาเขานะโยม เปิ้นฮ้องกั๋นกู กู มึง มึงเนาะ ตี้จริงก็คือว่า เจ้า คุณมีตังค์เต้าใดจะไปทำกับผมน่ะ เออ ประมาณนี้กะ อ๋อ เจ้า แล้วก็อันตุ๊กตาตุ๊นั้นก็ว่า เออ เฮามีเงินอยู่บาทนึ่ง เอ๊ะ มึงมีหน่อยเดียว มึงถ้าเมอกับกู เนี่ยนะ มึงไปบ้านเฮ นะ ตุ๊กตาก็เลยหลักอธิษฐานสัจจะเนี่ยโจงขึ้นไป นะ หงเงินแล้วก็ตกสนั่นหวั่นไหวว่าอย่างอั้นนะ อันนี้ก็เป๋นแหมธรรมนึ่ง อันนี้ตั๋วอย่างเนาะ เพราะฉะนั้นเปิ้นว่าบ่ดีค้างบุญ เนี่ยนะ อนุโมทนาตวยกั๋นเนาะ เจ้า มีเต้าใดก็ทำต้านเนี่ยเนาะ แม่น แม่น ทำต๋ามตี้เฮาทำได้ เยียะได้เนาะ เจ้า ไปลืมแชร์ออกไปหื้อกำเน่อ โยมเน่อ เจ้า ขออนุโมทนาขอบคุณหลายๆ เน่อ เจ้า เจริญปอน นมัสการเจ้า ต่อ บางคนเนี่ยว่าใผน่ะมาจัดรายก๋านวิทยุน่ะ ท่านอนาลัยหายไปตางใด ก็เฮานี่อ๋อ อนาลัย โอ้ ก็ยังเหมือนเก่าเนี่ย ว่าอู้ยองไปเฮเนี่ยนะ อาตมาก็อู้ได้ตึงยองตึงลาวนั่นน่ะ ญาติโยมตังหลายนะ ฟังเสียงอี้เนี่ยเข้าใจ๋แล้วเนาะ ได้ตึงสองเวอร์ชัน ญาติโยมตังหลาย 2105 เจริญปอนโยม นมัสการเจ้า โทรตังใดเดี๋ยวเนี่ย ฮะ โทรมาตังใดจ๊ะ ก็ร่องวัวแดงอะ ยายพรร่องวัวแดง ร่องวัวแดงยายพร บ่ใจ้คนอื่นเปิ้นถ้าได้ฮู้โตยเอกอะ เนี่ย นี่ฟังกูนะ ฟังกูปุดอะ ฟังกูปุดเลย ปิ๊นอย่างใดพองซอเป๋อ โอ้ ฟังร่องวัวแดงเนี่ย บ้านหลานก็อยู่ป่าตาด บ้านป่าตาดบุกก้างนะ อ๋อ จ๋ำได้ จ๋ำได้ อยู่ป่าตาดตุ่นดู พระครูนั่นเปิ้นอู้ เปิ้นเทศน์เมืองนี่เนาะ เออ เทศน์ เออ ภาษายองนี่กะ อ๋อ น่าฟังกะ ม่วน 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 เจ้า จ้วยกั๋นอนุรักษ์ฮักษา บ้านป่าตาดเปิ้นจะอู้ยองหมดหรอก แม่น ปี้น้องป่าตาดตุ่นดู บกก้าง ซ้ำแป้งเนาะ เจ้า อันนั้นเปิ้นก็อู้ยองกั๋นหลงนั่นแหละ อู้ยองอะ บุญก้ำบุญจูเน่อหลงเน่อ อยู่ดีมีสุขนะโยม เจ้า สาธุ สาธุ เออ อันนี้ก็อู้กั๋นม่วนงันสันเล่าเนาะ บางเตื้อถ้าอู้สำเนียงยองแล้วก็เสียงมันแต้มไปกา อาตมาก็ต้องขออภัย บางคนฟังมันโกมอะเนาะ เสียงอาตมามันเอี้ย มันเสียงมันบ่ใสเหมือนเปิ้นเนาะ เสียงมันบ่ใค่ม่วนว่าต๋ามซื่อเอี้ย จะใดก็ต้องขอสุมาอภัยญาติโยมตวยเน่อ เตื้อก็อู้ยองไปแล้วเนี่ยก็ฟังโกมๆ หรือฟังบ่ฮู้เรื่องอย่างใดก็ต้องขออภัยตวยเนาะ 6243 ขออนุญาตฮับสายเน่อ ขอเจริญปอน นมัสการเจ้า แม่ฟังอยู่นะเจ้า เอาใก้ๆ ใก้ๆ ปากน้อยสุมาเต๊อะ เจ้า ใก้แล้วเจ้า เดี๋ยวอู้ดังแหมหน่อยเนาะ ได้ยินละ เจ้า ได้ยินแล้วเจ้า ได้ยินแล้ว เจ้า ปิ้นใดหนาวพ่องเอิง หนาวซอดลอดละก้า เย็นๆ แล้วเจ้า เออ อากาศเย็นก็ดูแลสุขภาพตั๋วเก่าเน่อ เจ้า นั่นเดี๋ยวนี้ถามเกินว่าจากนั้นแล้วก็อันไก๋วัดพระธาตุหลวงละปูนเอ๋อ โอ้ แม่อยู่อย่างเนิงนะเจ้า โอ้ อย่างเนิงสารภีก็ไปไก๋กั๋นนำ เดี๋ยวก็มากำเดียวนะ เจ้า ก็บ่มึนเนาะ บ่มึน เจ้า แม่ก็เป๋นไป เออ ไปตี้ร้านก๋วยเตี๋ยวหมูตุ๋นนะเจ้า อ๋อ เออ เมืองยองเจ้า เออ ดี ดี ไปแล้วก็ เจ้า ไปตี้พระธาตุก็ไปปู๋จากมไฟว่าเนาะ เจ้า โฮมล้านดวงนี่นะ เปิ้นว่าเนาะ แหล่งท่องเที่ยว เจ้า แล้วก็ไปทำบุญตวยว่าอย่างอั้นเนาะ เจ้า ปืดหูปืดต๋าไปอ่ะ จะได้สบายอก เจ้า สบายใจ๋เนาะ เจ้า บุญ เฮาเฒ่าแล้วเนาะ แม่นละ เจ้า เฮาเฒ่าเฮาแก่ก็เอาบุญเป๋นตี้จั้งตี้ปึงเนาะ เจ้า ต้านมาสอนอันวิปัสสนาตี้วัดหลวงก่อเจ้า แม่น เสาร์ติ๊ดอะโยม เสาร์ติ๊ดกี่โมงอะเจ้า ถ้าภาคเจ๊านี่ก็ตั้งแต่ 9 โมงเถิง 11 โมง ภาคบ่ายก็ โอ้ บ่ายโมงเถิงบ่าย 3 โมง โอ้ อันแม่บ่หันทันละ อันพ่อแม่ไปเจ๊า อ๋อ เมื่อเจ๊ากะ มากี่โมงอะฮะ เจ้า แม่ละ เถิงกี่โมง 8 โมงป๋าย แม่รับตี้อันประตู๋วัดพระธาตุเข้าไปอะเจ้า อ๋อ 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 เป๋นหยังเน่อ ถ้ามีโอกาสก็แวะเข้าไปเน่อ เจ้า เจริญปอน อยู่ดีมีสุขเน่อ เจ้า สาธุ สาธุ เจ้า ก็เหลือเวลาแหม 5 นาทีเนาะ โทรเข้ามาบ่ได้ฮับสายของใผเนี่ย ก็ต้องขอสุมาอภัยตวยเน่อ เจ้าข้าตังหลาย ญาติโยมบางท่านนี่ได้โทรเข้ามาก็บ่ได้ฮับสายสักกำหม้อ น้อยใจ๋เนี่ยเว้ย ก็ต้องขออภัยตวย เพราะว่าสายมันซ้อนสายกั๋นเนาะ ซ้อนนั่นซ้อนนี่ อ้าว บ่เป๋นหยัง ก็ศรัทธาญาติโยมก็โทรกั๋นเข้ามาก็ต๋ามเหตุต๋ามปัจจัย ได้มาตั๊กมาตายก็ดีอกดีใจ๋เน่อ วันนี้เนี่ย เอ๊ะ หลังว่าตังเจียงฮายเนาะ ตังบ้านอาตมาปู้นนี่ บ่ได้โทรมาสักกำเนี่ย เดี๋ยวนี้นะ เปิ้นถ้าตำบ่ได้บ่ตื่นสักกำก้า คนเฒ่า กับตำปางก็บ่ได้โทรมาเตื้อเนาะ ก็บ่เป๋นหยังเน่อ ศรัทธาญาติโยมเจ้าข้าตังหลาย บ่เป๋นสังอ้อ ผลบุญตี้เฮาได้เยียะได้ทำก็เป๋นอานิสงส์ตวยกั๋นไปเนาะ ใก้เข้ามาแล้ว ปี้น้องศรัทธาญาติโยมก็เลยหยิบเอาธรรมนี่มาเตสน์เตสนาหื้อศรัทธาได้ฟัง ฟังน้ำฟังธรรมกั๋น จะใดก็ได้แนวคิด ข้อคิดหยังต่างๆ นานาเนาะ ธรรมนั้นนี่ก็เป๋นธรรมปื้นเมือง อนุรักษ์ฮักษากำยองภาษาบ้านเฮา มันตะหายไปติ๊กๆ อ้อ ภาษากำลื้อกำยอง หายกั๋นไป มันต้องว่ากำลื้อกำยองอะ กำเมืองเฮาเนี่ย ตี้บ้านเฮาฮ้องว่าอู้ลาวเนี่ยเนาะ มันตะหายไปติ๊กๆ อ้อ ก๋ายเป๋นไทยไปเหียหมดอะ ละไทยก็ตะก๋ายเป๋นภาษาจีน ภาษาฝรั่งไปเหียหมดนะ ก็ต๋ามยุคต๋ามสมัย อย่างละอ่อนมันอู้กั๋นเนี่ย มันได้อู้เป๋นภาษากำยองกำลาวบ้านเฮาลอ อ่ะ จริงปะ เนี่ย มันว่ากั๋นอย่างอี้ลอ มันก็ อ่ะ ต๋ามเหตุต๋ามปัจจัยเนาะ ได้แต่ว่าพยายามอนุรักษ์ฮักษากั๋นไว้นะ หื้อมึนตี้สุด ยาวนานตี้สุดเนาะ เฮาจะได้สืบสานยาวเคือกั๋นไป เอาละ วันนี้ศรัทธาสาธุชนญาติโยม อาตมาก็ได้นำเอาธรรมอานิสงส์ยี่ปิง ลอยพระติดโกมไฟมาเตสน์ หื้อกับศรัทธาญาติโยมได้จบไปแล้วเนาะ กุศลและมหากุศลใดก็ต๋ามตี้ศรัทธาสาธุชนญาติโยมได้ตั้งอกตั้งใจ๋อันดีแล้ว ก็ขอเป๋นผละอานิสงส์มิ่งเมืองแก้ว หื้อกับต๋นกับโตศรัทธาเจ้าข้าตังหลายได้อยู่ดีมีสุข ขอคุณของพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน คือคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ ศีลธรรม กรรมฐาน ครูบาอาจ๋ารย์เจ้าตังหลาย ขอได้มาปกปักฮักษาสถิตอยู่เหนือเศียรเกล้ากลางกระหม่อมจอมขวัญของมูลศรัทธา เจ้าข้าตังหลายได้อยู่ดีมีสุข หลับดีนอนดี ตื่นขึ้นมาก็ขอหื้อได้สดชื่น ขอหื้อต้านตังหลายนั้นได้หิมาก้าขึ้น เงินคำก่ำก้าแก้วแหวนแสนสิ่งไหลมาเทมาเหมือนน้ำจืมทราย ตลอดจ๋นเถิงมูลศรัทธามีสุขภาพก๋าย และสุขภาพจิตอันสมบูรณ์และแข็งแรง สมดั่งตี้ตั้งใจ๋ไว้ ก้าวล่วงข้ามป๊นปัญหาอุปสรรคภัยพานกู้เยิงกู้ประก๋าน ว่าจะเป๋นปัญหาด้านหนี้สิน ปัญหาก๋านงาน ปัญหาก๋านเงิน ปัญหาอื่นใด หื้อผ่านป๊นไปได้ด้วยดี หื้อทุกท่านได้เจริญด้วยอายุ วรรณะ สุขะ พละ ได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานทุกท่านทุกคนด้วยเทอญ ขอเจริญปอน เป็นรายการ มรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกคอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่น